안녕. 난 레오라고 해. 난 세상에서 목욕을 제일 싫어하지. 시끄럽고 오래 걸리고 벌벌 떨게 되니까 싫어해. 심지어 주인님도 팔 아프다며 힘들다고 하지. 그런데 오늘은 핸즈프리 펫 드라이어를 소개하려고 해. 핸즈프리 펫 드라이어는 청각이 예민한 반려동물에게 무섭고 시끄러운 소음에서 해방시켜줄 수 있어 좋아. 모르겠다고? 잘 봐. 첨단 AC 모터 사용으로 소음이 거의 없지. 자, 보라고. 쾌적하잖아. 그리고 우리 주인이 나 말릴 때 두 손으로 하니까 편해하더라고. 자식, 편해서 좋겠다. 내가 제일 좋아하는 기능인데 2단계 바람과 2단계 온도 조절로 나에게 맞는 온풍, 냉풍을 쏘니까 정말 편해. 따뜻해. 일반 드라이보다 3배 넓은 통풍구로 빠른 건조까지 가능하니 금상첨화지. 야! 봄바람 같은 부드러운 모바일 건조엔 역시 리젠 펫 드라이기를 사용해야 돼.